అంతెందుకు తమలపాకు వాత సమస్యలకు కూడా చెక్ పెడుతుంది. కాబట్టి వీటిని ఇప్పటి నుంచి తినడం అలవాటు చేసుకోండి. మొదట్లో చేదుగా అనిపించినప్పటికీ తినగా తినగా మంచి టేస్ట్ వస్తుంది. సాధారణంగా తమలపాకుల్లో కాల్షియం, విటమిన్ సి మరియు యాంటీ ఆక్సిడెంట్లు పుష్కలంగా ఉంటాయి. ఇది కఫం, దగ్గును తగ్గించడంలోనూ శ్వాసకోశ సమస్యల నుంచి బయటపడడానికి ఆయుర్వేదంలో ఎక్కువగా ఉపయోగపడుతుంది. ఇందులో ఉండే విటమిన్లు, ఖనిజాలు రోగనిరోధక శక్తిని పెంపొందించడంలో సహాయపడతాయి.